สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะพี่น้อง รัฐบาลไทยจะเป็นของวันที่ 2 เนาะค่ะ 2 พฤษภา วันที่ 1 แรงงาน วันแรงงานเพิ่นบ่ออก เพิ่นมาออกวันที่ 2 เนาะค่ะ เป็นของรัฐบาลไทยในคลิปนี้ แล้วก็จะมีสี่เซียนดังค่ะ จะมีเจ๊ตาพารวย ลับน้ำโสม เลขล็อกอุดร แล้วก็ล็อกเทียนทะเลค่ะ สี่เซียนดังอยู่ในคลิปนี้เนาะ เอฟซีท่านใดมาเห็นแล้วมาฟังนำกันกับเจ๊ตา เห็นแล้วก็เซียนใดอยู่ในใจพี่น้อง ก็ถ้าแคปหน้าจอ รับชมรับฟังพิจารณาแนวทางใหม่ของเพิ่นไปนำกันเนาะค่ะ รัฐบาลไทยที่ผ่านมาวันที่ 16 ของเจ๊ตาพารวย 16 เมษาที่ผ่านมาหลุดไปเด้อค่ะพี่น้อง บ่มาจักตัว มาก็อยู่คนละหม่องเนาะ บ่มา บ่มา บ่มาจักตัว นี่จะเป็นวันที่ 1 เนาะค่ะ วันที่ 1 ของเจ๊ตาเข้าไปสามตัวตรงอยู่เด้อพี่น้อง 1 เมษาเนาะค่ะ 514 นะ ของเจ๊ตา บัดวันที่ 16 หลุดไปหมดพี่น้อง เจ๊ตาแหม สมกับเข้าเนาะ สมกับมาสามตัวตรง แล้วก็ไปอาดลาด ว่าจั่งใด เอฟซี ท่านผู้ชม เป็นจะตามต่อบ่แนวนี้ วันที่ 2 พฤษภา ไผจะตามนำเจ๊ตาก็เตรียมแคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด กราบขอโทษขออภัยหลุดไปเนาะ ไปต่อใหม่วันที่ 2 พฤษภาค่ะ อะไรก็ไม่แน่นอนเนาะค่ะ ไปกับเจ๊ตาพารวย วิ่งค่ะ วันที่ 2 เจ๊ตาให้ 9 กับ 4 สองตัวสี่หางค่ะ 95 94 48 47 สามตัว 948 495 ค่ะ มีสองหาง สามตัวเจ๊ตาให้ เลขวิ่งเด่นทอกันค่ะ 9 กับ 4 สองตัว 94 กับ 47 ค่ะ สามตัวเน้นหางเดียว 948 ค่ะ ไผจะตามต่อกับเจ๊ตาพารวย รัฐบาลไทยค่ะ วันที่ 2 ก็แคปหน้าจอไว้ ยังอีกมื้อหนึ่ง เจ๊ตาลงให้ก่อนเนาะค่ะ หยิบจับลอตเตอรี่กันไว้ บ่กล้าเข้ามาติดถึงสองงวดเนาะ วันที่ 1 มาแล้ว วันที่ 16 ไปมิดอิมซิม ไปต่อค่ะ แคปหน้าจอแล้วมาไปต่อเป็นของไผ ไปต่อเป็นของลับน้ำโสมค่ะ เลขลับน้ำโสมรัฐบาลไทย วันที่ 16 ที่ผ่านมาค่ะพี่น้อง ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะ วันที่ 1 เพิ่นเข้าไปหาตัวเดียวค่ะ เข้าไปวิ่งรูด เลขลับน้ำโสมค่ะ รัฐบาลไทย 16 เมษาที่ผ่านมาเนาะค่ะ เอามาไปใหม่ วันที่ 2 พฤษภาค่ะ 2 พฤษภา เลขลับน้ำโสมเพิ่นให้มา วิ่ง 0 กับ 6 ค่ะ 0 กับ 6 สองตัวสี่หาง 06 07 68 69 สามตัวค่ะ 068 060 วิ่งรูดเด่นทอกันค่ะ วงกลมให้ทั้ง 0 ทั้ง 6 สองตัวเพิ่นเน้นค่ะ 06 กับ 68 สามตัวเน้นหางเดียวค่ะ 606 เลขลับน้ำโสมรัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 2 พฤษภาค่ะพี่น้อง วันที่ 1 เป็นวันแรงงาน รัฐบาลไทยบ่ออก มาออกวันที่ 2 พฤษภาเนาะค่ะ มาลุ้นกันใหม่ไปต่อวันที่ 2 พฤษภา ไผชอบแนวทางใหม่ของเลขลับน้ำโสม ก็แคปหน้าจอค่ะ ก็แคปหน้าจอไปไว้พิจารณาใหม่เนาะค่ะ ว่าจะเป็นจั่งใดวันที่ 2 ของเพิ่น เลขลับน้ำโสมค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือเอฟซีเนาะค่ะ เอฟซี บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่า ที่เข้ามาติดตามรับชมรับฟัง มาให้กำลังแรงใจในช่องน้อยๆของเจ๊ตาเนาะค่ะ มาคอมเมนต์กดไลค์กดหัวใจ กราบขอบพระคุณเป็นอย่างสูง เลขล็อกอุดรค่ะ ล็อกอุดรมาแล้วค่ะ เอฟซีล็อกอุดร มาพิจารณาแนวทางใหม่ ประวัติของเพิ่นค่ะ วันที่ 16 เมษาที่ผ่านมา รัฐบาลไทยออก 612 ล่าง 77 ของเพิ่นกอดข้อกันมาพี่น้อง 6 กับ 7 6 กับ 7 กอดข้อกันมา 2 กับ 1 เพิ่นมาหมดอยู่เด้พี่น้อง แต่อยู่คนละหม่องเนาะ 2 ก็มี 1 ก็มา 7 ก็มี 6 ก็มา แต่อยู่คนละหม่องหมด สามสี่ตัว เลขล็อกอุดร พิจารณาค่ะ เดี๋ยวเจ๊ตาให้เบิ่งประวัติอีก นั่น กอดข้อกันมาเด้อพี่น้อง วันที่ 1 เมษา กอดข้อกันมานี่ก็ 7 กับ 5 ค่ะ ประวัติเพิ่นวิ่งรูด กอดข้อกันมา วันที่ 1 เมษา วันที่ 16 เมษาก็กอดข้อกันมาอีก หลุดไปสองตัว จับคู่บ่เข้าเนาะค่ะ เลขล็อกอุดร กราบขอโทษขออภัย จับคู่ไม่มาไม่เดิน กอดข้อแต่อันวิ่งรูดมา เอาสายวิ่งสายรูดค่ะพี่น้อง สายวิ่งสายรูด ไผจะพิจารณาไปนำเพิ่นกะเตรียมแคปหน้าจอไว้เนาะ บ่มีแนวแน่นอนสำหรับแนวทางค่ะ หลุดแล้วก็หลุดเลย มาใหม่ไปต่อ บอกคักแท้เจ๊ตาเจ้า หลุดแล้วต้องหลุดเลยเนาะพี่น้อง เห็นนำกันดูแลไปนำกันแนวทางเนาะพี่น้อง เบิ่งไปนำกัน เอฟซีผู้ใจดีในช่องของเจ๊ตา เพิ่นเข้าใจดี เข้าใจง่าย ขอบคุณหลายๆ ค่ะ มาต่อเลขล็อกอุดร วิ่งค่ะ เพิ่นให้มา 1 กับ 2 สองตัวค่ะ สี่หาง 19 10 25 24 สามตัวค่ะ 124 110 219 ค่ะ วิ่งรูดเพิ่นให้เด่นตัวเดียวเด้อค่ะ ให้ 1 รอง 2 เน้น 10 กับ 25 ค่ะ สามตัวเน้น 124 หางเดียว เน้นหางเดียว เลขล็อกอุดร 124 ค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ จะไปต่อกับเลขล็อกอุดร กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกอุดร แคปหน้าจอค่ะ แคปหน้าจอ พิจารณาใหม่ วันที่ 2 พฤษภาค่ะ รัฐบาลไทย ไปต่อค่ะ ไปต่อเป็นของไผ เป็นของใคร ล็อกเทียนทะเล ล็อกเทียนทะเล รัฐบาลไทยวันที่ 16 เมษาที่ผ่านมาค่ะพี่น้อง รัฐบาลไทยออก 612 ล่าง 77 ของเพิ่นเข้าไป 7 ตัวเดียวเนาะค่ะ วิ่งรูด เดี๋ยวเจ๊ตาให้เบิ่งอีกประวัติเพิ่นสองงวดเนาะค่ะ 1 เมษากับ 16 เมษาค่ะ เทียนทะเลเข้าไปแต่วิ่งรูดพี่น้องงวดละตัว สองตัวบ่มา หลุดไป บ่เข้าบ่เดิน จับคู่ไม่มีเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนล็อกเทียนทะเลเนาะค่ะ ขออภัยหลายๆ เอามาตามต่อไปใหม่ของเพิ่น วันที่ 2 พฤษภาค่ะ รัฐบาลไทย วิ่งเพิ่นให้มา 6 กับ 8 ค่ะ สองตัวสี่หาง 64 65 87 89 ค่ะ สามตัว 687 865 วิ่งรูด 6 กับ 8 เด่นท่อกันค่ะ เด่นเท่ากัน 65 กับ 89 ค่ะ เน้นสองหาง สองหางสองตัว สามตัวเน้นหางเดียวค่ะ 865 เอา ไผจะตามต่อกับล็อกเทียนทะเลค่ะ รัฐบาลไทยวันที่ 2 พฤษภาค่ะ บ่าย 4 โมง พิจารณาซ้อมแล้วก็แคปหน้าจอค่ะ ไว้เนาะ เอฟซีล็อกเทียนทะเล มาเห็นคลิปนี้แล้วเนาะค่ะ ล็อกเทียนทะเล เอฟซีของเพิ่น คลิปนี้จะมีอยู่สี่เซียน อยู่กับเจ๊ตาพารวยเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ แล้วก็เอฟซีทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอให้โชคดีกับรัฐบาลไทยวันที่ 2 พฤษภากันทุกคน โชคดีมีความสุข สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ